나는 큰 부자가 될 수 있을까요? 4개의 카드 중에 하나를 골라주세요. 셋, 둘, 하나. 1번 카드. 꾸준하게 내가 하던 일을 한다면 그 일로 인해서 부자가 될 수 있다고 합니다. 2번 카드. 어떤 계기로 새로운 일을 맞이하게 되면서 그로 인해서 큰 부자가 된다고 합니다. 3번 카드. 예상치 못한 변수가 일어나고 현실적인 능력이 커지면서 큰 부자가 되는 시작이 된다고 합니다. 4번 카드. 현재 힘든 부분을 이겨내는 과정에서 그릇이 커지고 부자가 될 수 있다고 합니다.